峨崙廟係卓蘭盡老个廟，佢有200年个歷史了。廟落坐到卓蘭个市中心，廟後背係中央山脈个大吉山呢。頭前有鳥心山，左手析係大石山，正手析係關刀山。因為靈氣集中，有靈氣，神明就當靈。卓蘭个峨崙廟主要服侍三山國王，使得講有客人个所在，就有三山國王。卓蘭人灶下喊佢王爺公。王爺公當靈當興，無論係在地人也係外地人，有求就有保庇。逐年个正月16係卓蘭盡鬧熱个日子。王爺公到這日會出巡遊庄，一日行透卓蘭个山頭庄肚。7月半普渡乜係一件大事。頭擺家家戶戶會挾紙品做各式个造型，就𠊎兜講个古董。該時个廟埕當鬧熱，跈等時代个變化，後生人大時出外踅頭路，無閒準備紙品，所以這下就攪錢請廟方來準備。詹冰挾對峨崙廟个感情，用詩作寫出盡多人个回憶。石獅、龍柱這兜代表地方文化个東西，好得還有保存到這个博物館啊！詹冰个詩創作風格摎技巧，有佢自家个作風，就提《詩亭》這首詩來講，佢用个係細子盡熟絡个照樣寫句子方式。細子唸起來異親切。第二段，佢挾順序顛倒過來，用前後對比个方式點出來，用細子个心情來唸詩，會感覺著飛天就到自家个腳底下，擔頭看，只看得著青山。唸這首詩無壓力，顛倒有一種原來詩亭係恁心適个勢頭。